ះតោងជាមួយនឹងជំនួយបរទេសក៏ដូចគ្នាដែរគឺលក្ខខណ្ឌសេដ្ឋកិច្ចរបស់កម្ពុជាកើនឡើងតម្រូវឲ្យគេដោះថយព្រោះតែគ្រប់លក្ខខណ្ឌហើយគេដោះថយជំនួយនោះដើម្បីយកទៅប្រគល់ទៅឲ្យប្រទេសដទៃដែលមិនមានលក្ខខណ្ឌអនុគ្រោះដូចយើងប្រទេសយើងក្រន្តែបញ្ហាខ្ចីលុយគេបើយើងនៅតែក្រយើងខ្ចីលុយគេត្រឹមអត្រាការប្រាក់សម្បទានការប្រាក់សម្បទានប៉ុន្តែបើយើងឡើងឋានៈคล้ายទៅជាប្រទេសដែលមានចំណូលសមល្បមហើយយើងត្រូវទទួលការប្រាក់របស់គេគឺអត្រាការប្រាក់ពាណិជ្ជកម្មតែបរោះគឺភាពអនុគ្រោះទាំងឡាយត្រូវបានផ្ដល់តែប្រទេសអភិវឌ្ឍន៍តិចតួចតែប៉ុណ្ណោះទើបដែលមានការកើនឡើងនៃសេដ្ឋកិច្ចរបស់ប្រទេសនោះគឺគេនឹងដកថយដើម្បីផ្ទេរជំនួយនោះទៅកាន់ទីកន្លែងផ្សេងតើតោងនឹងការទទួលបានការអនុគ្រោះពន្ធបន្តទៀតឬយ៉ាងណានេះលោកសានម្ដងថ្លែងថាគណៈបកប្រឆាំងជាអ្នកអំពាវនាវឲ្យសហភាពអឺរ៉ុបដាក់ទណ្ឌកម្មមកលើរបបរបស់លោកម្ដងថ្លែងថាលោកមិនខ្វល់ចំពោះការបដិសេធប្រព័ន្ធអនុគ្រោះពន្ធហើយនៅចុងក្រោយលោកថ្លែងថាមកពីកំណើនសេដ្ឋកិច្ចកម្ពុជាទៅវិញទោះជាយ៉ាងណាក៏ដោយអនុប្រធានគណៈបកសង្គ្រោះជាតិលោកអេងឆៃអៀងមានប្រសាសន៍ថាហេតុផលតែមួយគត់ដល់សហភាពអឺរ៉ុបដាក់លក្ខខណ្ឌដល់ប្រព័ន្ធអនុគ្រោះពន្ធនេះគឺដោយសារតែរបបលហ៊ុនសែនបានបំផ្លាញលទ្ធិប្រជាធិបតេយ្យរំលាយគណៈបកប្រឆាំងនិងចាប់ខ្លួនលោកកម្មសខាដាក់ពន្ធនាគារជាដើមរីឯបញ្ហាសេដ្ឋកិច្ចវិញត្បិតតែមានកំណើនប្រមាណជា 7% ក្នុងមួយឆ្នាំក្តីក៏ប៉ុន្តែកំណើននេះមិនមែនមានន័យថាប្រទេសកម្ពុជារួចផុតពីភាពក្រីក្រឡើយគាត់និយាយថាសេដ្ឋកិច្ចកម្ពុជានៃការរីកចម្រើននេះគឺគាត់និយាយដើម្បីលើកទឹកចិត្តខ្លួនគាត់ក៏ប៉ុណ្្នឹងទេឬក៏លើកទឹកចិត្តគ្នាគាត់ដើម្បីឲ្យគ្នាគាត់នឹងចេះយល់សាស្ត្រព្រោះបំភ្លឺបំភ័ន្ធសារមតិប្រជាប្រដ្ឋខ្មែរទៅប៉ុណ្្នឹងប៉ុន្តែធាតពិតគឺយើងដឹងសេដ្ឋកិច្ចកម្ពុជារីកចម្រើនយ៉ាងម៉េចបើយើងឃើញមួយថ្ងៃមួយថ្ងៃពលករខ្មែររាប់ពាន់រាប់ម៉ឺននាក់បានចាក់ចេញប្រទេសទៅស៊ីឈ្នួលនៅប្រទេសកូរ៉េស៊ីឈ្នួលនៅប្រទេសថៃនៅម៉ាឡេស៊ីឥឡូវថាប្រហែលនៅកាតាទៀតនៅឈឹមបូព៌ាទៀតអានឹងបញ្ជាក់ថាសេដ្ឋកិច្ចកម្ពុជាចម្រើននេះបើមនុស្សឡើងចេញស្ងាត់ស្ងាត់អស់ស្ងាត់អស់ភូមិស្ងាត់ស្រុកអស់រលីងទៅហើយនឹងហើយយើងមើលបើយើងមើលពីកំណើនសេដ្ឋកិច្ចដែលថាកំណើនប្រចាំឆ្នាំ 7% នឹងគាត់និយាយតួលេខ 7% ប៉ុន្តែទំហំសេដ្ឋកិច្ចវាតូចសមាគមរោងចក្រកាត់ដេរកម្ពុជាហៅកាត់ថាជីម៉ាធ្លាប់បានផ្ញើលិខិតទៅស្នងការពាណិជ្ជកម្មអឺរ៉ុបអ្នកស្រីស៊ីស៊ីលីម៉ាល់ស្ត្រូមស្នើឲ្យស្នងការពាណិជ្ជកម្មអឺរ៉ុបពិចារណាឲ្យបានម៉ត់ចត់មុននឹងធ្វើសេចក្តីសម្រេចចិត្តអំពីការដកប្រព័ន្ធអនុគ្រោះពន្ធនេះចេញពីកម្ពុជាអគ្គលេខាធិការជីម៉ាក់លោកខេនលូសន្យាថាសមាគមរោងចក្រកាត់ដេរត្រៀមខ្លួនជាស្រេចក្នុងការផ្តល់ជូននូវការពិតបន្ថែមទៀតដល់សហភាពអឺរ៉ុបក្នុងកំឡុងពេលដំណើរតាមដានរបស់សហភាពអឺរ៉ុបពីបញ្ហាលក្ខខណ្ឌការងាររបស់កម្មករលិខិតដដែលក៏សម្ដែងការព្រួយបារម្ភថាការដកប្រព័ន្ធអនុគ្រោះពន្ធ EMA ជាបណ្ដោះអាសន្នឬការសម្រេចដាក់ទណ្ឌកម្មរយៈពេលខ្លីណាមួយជាឯកតោភាគីរបស់សហភាពអឺរ៉ុបមកលើកម្ពុជានឹងបណ្ដាលឲ្យមានផលប៉ះពាល់អវិជ្ជមានរយៈពេលយូរអង្វែងដល់ជីវភាពរបស់កម្មករនិយោជិតនិងក្រុមគ្រួសាររបស់ពួកគាត់សមាគមរោងចក្រកាត់ដេរនៅកម្ពុជាជីម៉ាក់លើកឡើងទៀតថារាល់ការវិវត្តទាំងអស់ដល់កម្ពុជាសម្រេចបានក្នុងរយៈពេល2ទសវត្សរ៍កន្លងមកនេះតាមរយៈកិច្ចខិតខំប្រឹងប្រែងរបស់គ្រប់ភាគីពាក់ព័ន្ធទាំងអស់រួមទាំងដៃគូអភិវឌ្ឍន៍ដូចជាសហភាពអឺរ៉ុបផងអាចនឹងត្រូវបានបំផ្លាញចោលយ៉ាងឆាប់រហ័សបើសិនជាសហភាពអឺរ៉ុបដកហូតប្រព័ន្ធអនុគ្រោះពន្ធនេះអ្នកជំនាញខាងវិទ្យាសាស្ត្រនយោបាយលោកអែមសវណ្ណរាមានប្រសាសន៍ថារបបលហ៊ុនសែនកំពុងងាកទៅរកចិនកាន់តែខ្លាំងនេះដំណាក់កាលចុងក្រោយនេះនៅគ្រាដែលមានដឹកនាំក្នុងតំបន់កំពុងតែងាកចេញពីចិនហើយទៅចាប់អាមេរិកដូចជាភូមាឬមីយ៉ាន់ម៉ានិងវៀតណាមជាដើមដើម្បីជាខ្នងបង្អែកសេដ្ឋកិច្ចរបស់ខ្លួនលោកបន្ថែមថាសេដ្ឋកិច្ចកម្ពុជាអាចមានកំណើនទៅបានលុះត្រាតែមានដំណំកម្ពុជាចាប់យកអឺរ៉ុបនិងអាមេរិកព្រោះប្រទេសមហាអំណាចទាំងនេះគឺជាទីផ្សាររបស់កម្ពុជាផងនិងជាប្រភពជំនួយដ៏សំខាន់របស់កម្ពុជាផងការតាក់ទងមួយចិនវាអត់ខាទេគ្រាន់តែយើងត្រូវចេះថ្លឹងថ្លែងចេះរក្សាគេហៅថាកិច្ចការបទនយោបាយការបទហ្នឹងឲ្យបានប្រយោជន៍ពីសហរដ្ឋអាមេរិកហើយនិងពីអឺរ៉ុបផងព្រោះគោលនយោបាយពីរហ្នឹងគឺអឺរ៉ុបនិងអាមេរិកហ្នឹងវាមានសារៈប្រយោជន៍សម្រាប់សេដ្ឋកិច្ចជាតិហើយនិងសារៈប្រយោជន៍សម្រាប់ទំនាក់ទំនងការទូតនៅលើឆាកអន្តរជាតិនេះសម្រាប់កម្ពុជាដែលលក្ខខណ្ឌការលើកមុខមាត់ឬការរក្សានៅកិត្តិនាមកម្ពុជានៅលើឆាកអន្តរជាតិហ្នឹងចិនអត់ទាន់ដើរតួនាទីជំនួសសហរដ្ឋអាមេរិកនឹងសហគមន៍អឺរ៉ុបបាននៅឡើយទេនៅវិភាគលើកឡើងថាបើសិនជាសហភាពអឺរ៉ុបផ្ដាច់ប្រព័ន្ធអនុគ្រោះពន្ធមិននោះរបបឯកបករបស់លោកហ៊ុនសែនជាអ្នកទទួលខុសត្រូវលើប្រជាពលរដ្ឋរបស់ខ្លួនហើយវាបាត់ដាល់នឹងកើតឡើងមុនគេនោះ
ដែលមានប្រជាជនរស់នៅក្នុងតំបន់ដាច់ស្រយាលនិងមានអត្រាចំណូលបរទេសក៏ដូចគ្នាដែរគឺលក្ខខណ្ឌសេដ្ឋកិច្ចកម្ពុជានៅកម្ពុជាបច្ចុប្បន្នគឺកម្មករប្រមាណជា 800,000នាក់និងអត់ការងារធ្វើនៅពេលនោះកំណើនសេដ្ឋកិច្ចរបស់កម្ពុជាមិនអាចរក្សាបានក្នុងមួយឆ្នាំជាង 7%បានទៀតឡើយខ្ញុំទីនសាការីយ៉ាស៊ីសេរីប្រធានីវ៉ាស៊ីនតោន លោកអ្នកស្ដាប់ជាទីមេត្រីអ្នកវិភាគនយោបាយលើកឡើងថាលោកហ៊ុនសែនកំពុងតែភ័យខ្លាចសម្ពាធពីអន្តរជាតិជាពិសេសគឺសហរដ្ឋអាមេរិកដែលធ្វើអរង្គរង្គើដល់របបដឹកនាំរបស់ខ្លួនទៅបានជាប្រញាប់បំភ្លឺទៅសហរដ្ឋអាមេរិកវិញករណីការដាក់មូលដ្ឋានយោធារបស់ចិននៅកម្ពុជានោះចា៎អ្នកវិភាគបន្ថែមទៀតថានេះទំនងជារឿងពិតបានជាសហរដ្ឋអាមេរិកប្រតិកម្មមកលើរបបលោកហ៊ុនសែនសូមអញ្ជើញលោកដានៀងស្ដាប់សេចក្តីរាយការ
ដោយសារតែលោកហ៊ុនសែនមិនបានចូលរួមក្នុងការពិគ្រោះថ្ងៃទី15មុនខែវិច្ឆិកាថាកម្ពុជាគ្មានមូលដ្ឋានយោធាបរទេសបោះទីតាំងណាមួយនៅឡើយអ្នកវិភាគនយោបាយលោកកឹមសុខចាត់ទុកការលើកឡើងរបស់លោកហ៊ុនសែននេះថាគ្រាន់តែជាលេសបិទបាំងការពិតដើម្បីកុំឲ្យមានសម្ពាធពីសហរដ្ឋអាមេរិកនិងប្រទេសអាស៊ានតែប៉ុណ្ណោះប៉ុន្តែអន្តរជាតិមិនជឿលោកហ៊ុនសែនអះអាងនោះទេព្រោះអន្តរជាតិមានតម្រុយច្បាស់លាស់ហើយ บ้านอเมริกหนึ่งประเทศอาเซียนควอลควายเลือมรุธานยูเทียร์บอสจันนีกดคลายอัปรติกรรมนั้นเวียนเหมือนตรมตายเจียซานโยบายหรือก็เจียสกิดได้คลายกาโดยมอดหรือกรณ์ในจิกาปรมีนโดยมอดก็ปนท้ายเวียอาจิกาจัดวิธีในการเลื้อนที่ปลุกเรื่องนี้เจียเรื่องวิบัติและอาจการเมียนจมพวกอสันติสุขลำบอนได้ปีพุบลูกปัจจุบันเก็บดาวคลังนะ มาลองหายเอาไว้ได้ลูกหุ่นแซนกดคลายคือคลายตรองทาเวียเหมือนแมนตรำแต่เจ็บปฏิกรรมปิสมได้หนึ่งการประเมินหายการนาเรื่องอสันติศกแต่อาการเมียนขนมดบบอลจังกิจจับวิธีในการเลื่อนจำนายแนววิพีไว้เขม่งกันยาลีใส่สระเลือกลางทาจีรวยรวยระบอบลูกหุ่นแซนตายทวีกาปะในสายรอการเจ้าประกันระบอบปวดรัดหนึ่งองค์การสังคมสิวิลได้มันเมียนการสารจิ๋วดับใบโรคการปนุตีโดยเชียร์ระบายการโรคเคลื่อนวิพีมันปรากฏได้ ในการนอมมิโจดำไล่รอบปอนเลียนดอลลาร์มอกัมพูเชียจีดามและวิพีรูปนี้บรรทายปิดทาปอดอเมียนนี้สาธารณชนกองพุ่งจับอารัมให้กอจิกะดะสัมเพียตเลอร์บอบลูกคนสายปิดพ้องโปรชิปวอดอเมียนแดดอาจเชื่อตกจัดบาน ก็ให้ชิมเรื่องการบารมีเจ้าการบาลซีตังโยเทียนนี่ชมเมื่อคืนทานในเปรตได้ปฏิชันกฎหมายกัมพูชีนั้นปกติเนี่ยการส่งสิทธิ์ไอของการเธอหรือก็การต่างๆไอกระดาวเช่นคลาช้าเรียนเมียนเกี่ยวกับอักขมบังหรือก็การสมรรถน้ำมุ้ยได้เนี่ยประชาชนได้เกี่ยวกับเธอกับวัฒนธรรมกัมพูชีนั้นที่แหละราคาบาลกัมพูชีเช่นเราไปได้ยินชื่อเกี่ยวกับเธอหนังชิมโยธาไปอาเชียงมุ้ยได้จะล็อกเขา กาดาติตังโยเทียบอร์ตินี้ประสนมามีนเหม็นนั่งถวยปะปอดอตุ่มเนตตุ่มนองการตู้ดอกเวียงกัมพูชีนั่งประเทศเสรีโลกคนสายมันปะได้แซ่จมปัวปอดเมียนได้จบสายการปิดเปิดทำไมนิทากัมพูชีกำปงสำรวจอ่อยเมียนติดตั้งมูลฐานกองทัพประบาดเจนในแคดกอกงฐานุคือจีเรื่องมันเปิดลายบอร์มีนอำนาจเล็กมุ้ยในกัมพูชีรุ่นนี้อ้างติดท้าตีเฮียนบอร์เตได้โจมกัมพูชีสับไงเมียนแต่การเฟอร์สมยศรวมคณี นังจีตเฮียนเมียนจุ่มเนียนหมอกบังเรียนนังเรียนปัจจัยกับเต้ปีกัมพูชีเต้ได้มันเมียนติดตั้งกองตัวประบอบประเทศนามวยลายโลกคนแซนบันแทนทากองตัวกัมพูชีได้คาดมันโจรวมในขนมกิจประเทศบัตรกาอยู่ที่ชิมวยนังประเทศนามวยแตงอเลือกเล้งแต่โจรวมในขนมกิจการะบอบองค์การสหประชาชาติแต่ปนอง เขาเนี่ยชุบตุ้ดสารรับไปวิญญาณได้แต่ก็เลี้ยงเขาทำมาเจ้าป้าก็ที่ไม่มาสักใครแต่ก็รอผู้คนเยอะประวัติศาสตร์ในนั้นผู้คนเยอะรอที่พวกเขามาเจ้าต้องเลี้ยงไปหลายที่เขามาเจ้าเยอะการสั่งเลี้ยงทำมุ้ยได้เหลือเพียงชุบชวนบนเปลือยใจนกที่เกิดเสียสังขารลงไปแต่ก็เช็คไว้แล้ว ประเทศกัมพูชาบอกว่าโลหิตสายนี้ได้สาธิตการทำไมนี้สารปวดดำเนียนดีเอเชียไทมส์มันจบสายปิดในกองวัดบาสหรัฐอเมริกนั่งปิดพบโลกได้กัมพูชีไอคลายเชียจำนวนสโนว์ในสังเครียมตระเจ้าทำไมมุ้ยได้สาธิตการกัมพูชีเงียตระรกจันคลังหนึ่งได้อดเงียเรต้ามารยาการรอดในสัมปติ้นเตอร์เอาจันเชียงบุญเมื่อประมวลให้ตาระยะเปลือกสับประมวลชนะเมื่อไอแคดก่อกง ดังใบเอาจันสร้างสร้างกำปองภายสมดตึกจรือและไอ้กับป้าจำบางจันโจจอดบาน
สหรัฐอเมริกาเมริเยอนุรัติมนตรีกาบริเตลูกจอห์นซูลิแวนบานชูบโลกประสคอนในขนมออกกาในการประชุมกัมพูลอาเซียนในที่สามสมัยในประเทศสังหบุรีดำไปเฉยๆติดปัญหานี้พองได้โลกอนุรัติมนตรีกาบริเตอเมริกประมีนทาตุ่มเนตุ่มนองกาตูดขมายในอเมริกหนึ่งมันประสาหลายประสันบาดเจ็บบาดดั้งมูลธานในเวียในกัมพูชีเมนูปนใต้ลูกประสคอนอางทากัมพูชีมันรวมโลกประทะทำนั้นอย่างดอกขลุ่นและอ่านในแง่อ่านเมียนมูลฐานอยู่ที่บอร์เตในเลือดตึกได้ดอกบอกขลุ่นหนุ่มเตยแนวที่เพียงนโยบายลูกกำศกเลือดลางทาอเมริกหนึ่งสหกรมอาเซียนปล่อยบารมคลังปีตมเนตมนองเจนในกัมพูชีจะไปแทรกปัวดำเมียนสร้างซ้อนกำปองพายดักจีมูลฐานอยู่ที่ดอกบอกเจนในไอแคดเกาะกงลูกท้ามูลฐานอยู่ที่นุกกิจการกลุ่มเรียมกำไฮแต่ดอกประเทศในขนมลำบ้อนจะไปแทรกประเทศแดนเมียนจุ่มลวดชิมวยหนึ่งเจนเวียกอเทอร์มันอายมิ้นสเทระเพียบในยุบายเทเวปะปอดอันตมเนตตมนองกาตูดชมวยนำประเทศประชีทับปไตยโดยเชียสหรัฐอเมริกาดามปรุประเทศแตงนุมิ้นตมเนตตมนองล้อชมวยนังอเมริกลูกกึมส่งทาโลฮอนแซนคลายปัญหานี้นอเมริกันแต่ถมเทเวปัวรอดเงือบบะเบาประชังนังระบบเลือกน้อมระบบขลุ่นได้กำปองแต่มิ้นการีก้นปีอันตรจิตสับดาวซาติกาบอชนาทมันมิ้นขณะปะประชังดาทอมจิงกีโจร่วมการประกวดประเจนุบ้านชิโลฮอนแซนประยับพยาซาเตอร์อเมริกดังไม่ได้ทราบอำนาจระบอบล้วนไอ้บ้านอยู่เอาไว้ต่อตะมุกเตียดนิคมโซจีวีอาซีเซรีประเทศนี้วอชิงตันจันโลนันเนจิติเมทรีฉลายตอบนังปอดเมียนลำปีลัตพอนกาสังสังมูลฐานกองตอบจึงตะกรบจันในกัมพูชานี้มันไตรนอมเปี้ยกระทรวงกาบอเตจันลูกจิงสว่างบันทลายขนมสั้นสัตว์สับปอดเมียนประจำไงในติดใจกากระทรวงกาบอเตจันการปิดไงจะดับประมุนการกิจกรรมสมัยถาจันในกัมพูชีคือเฉียมมัดจัดข้างหนึ่งเคลียจะลงบรรทัดท้ากัดสาปบัดก้าหรือเฟียงผิดกิจตังปีคือมิ้นและกันนาจิกาบางจำฮ้อนนั่งประกอบได้ลำลาเพียบได้มันมิ้นเจตนาสำได้แต่เลือกผิดกิจติไม่น่ามวยลายหายก็มันกู้ตรยกมกทั่วจิกาลิกุนุตีโลกบาลทลายฝั่งนายถาผิดกิจฉันสังคมถาผิดกิจแต่แปะป้อนนั่งสำลังเมื่อเคยในครองเลยหล่อจุ่มวิ่งตำแหน่งตำน้องหรือเฟียงกัมพูชีนั่งจันนี่จะลดในเงินกิติเมตรายแต่ต้องนังกาปัดแซดระบาดคนแซนนังกาคลาดสัมเปียปีอันตรายเชียดจีพีเซสหรัฐอเมริกนี้ในตีเวตการเนี่ยสำหรับอาซีสไรนังไปผิดซ่าหรือประเทศมัตรายมปีฮานิภัยในกาดะมูลทานโยเทียจันในกัมพูชีในยุคไทยอังกฤษตีมาภัยไทยบริการนี้จะลดในเงินกันยาอาจูรุ่มดัชเชสสำนัวแต่การเวียดขมันกตยุระบายืงในขนมกิดไปผิดซ่านี้ได้เสียชั่วหนังเลตุรสับขนมประอับตรงคำมันในการใช้ระบายยืงตามเฟซบุ๊กนี้หากกรมการเงินระบายยืงนั่งหายตัวซับแต่กันลบนั่นเนียงได้ต่อจะส้มออกกุนโลกน่ะสำหรับจิตติเมตรัยกัมพูชีมันบัชนัดความตรอสกัดใดสำราญระบบมหาสันมัดองการสหประชาชาติได้ก้าวโต๊ะสถานเพื่อปรับลบสัตว์มนุษย์ในประเทศมียันมาหรือพม่าการบัชนาดนี้เกิดจำถอยล้างได้ขณะกรรมติกาติไว้ได้ดาวหรือปัญหาสังคมมนุษย์สะท้อนหนังวัตถุในมหาสันมัดองการสหประชาชาติการปิดกั้นจิตดับประมุ่ยคายวิจิกากระล่องเตนีสกัดใดสำราญนี้คือตรังบ้านอนามัดกรมสำเร็จชนะมารอยสายสปียูสครับตัวนั่งสำเร็จประชังดับสำเร็จนั่งอนุปวิทย์มาพัยประมุ่ยสำเร็จจากใครแต่ปีกัมพูชีประเทศแต่บอชนาทประชังนั่งสกัดใดสำรัดระบอองกาสะปจิจิตนี้พิจารณ์มกปีบล็อกกุมนี้รูเมียนจันรูซีเวียดนามนั่งลาวเสียดาวสกัดใดสำรัดระบอองกาสะปจิจิตนี้อันเป็นเลี้ยวอัยมาการเสพองเกตไอกรีดมุ้ยตะลึกการในระบบสัตว์มนุษย์คนโถประชังนั่งจนจิตมุสลิมรูฮันยาในขนมประเทศภูมิจากกลางเมืองนี้กัมพูชีแต่ดับบอชนัดมันความตรอสกัดใดสำรักต่างหลายน้าระบอบองการสหประชาชาติได้แปะป้อนเตือนนังการในรวมรวมสนุนในประเทศมียันมาหรือพม่านี่และมีเพื่อทรอบเลือกหลังทางการบอชนัดมันความตรอสกัดใดสำรักนี้มีในสมานในกัมพูชีกำปองความตรออ่อนมีในอำเภอรวมรวมสนุนในประเทศมียันมาหรือพม่าโดยฉพาะได้โลกนันเองกำปองสนับการสายระบบวัตถุอสีสไรปีรัฐในวอชิงตันสหรัฐอเมริกมรณะเพียบระบบประทิจาจะไปดองเวงปราชวนคือจิกาบัดบองมรดกวัปทอขมายภายในจะไปดองเวงดอกกู้ไอซอกสไลบอมพอดตาประทิจาเพรมโวหาปราชวนบานและบองกำลังกายจัดปรัชญาหนักสมารดัย
ដើម្បីថែរក្សាតន្ត្រីបុរាណនិងវប្បធម៌ខ្មែរយ៉ាងណាខ្លះសូមលោកអ្នកនាងរងចាំស្ដាប់សេចក្ដីរាយការណ៍នេះពីស្ដានៅក្រោយការផ្សាយព័ត៌មាននាពេលបន្តិចទៀតនេះបាទសូមអរគុណ លោកអ្នកស្ដាប់ជាទីមេត្រីអាជ្ញាធររបបក្រុងភ្នំពេញបានត្រៀមកងកម្លាំងជាង10,000នាក់ដើម្បីការពារសុវត្ថិភាពក្នុងឱកាសរៀបចំពិធីបុណ្យអុំទូកបីថ្ងៃនៅឆ្នាំនេះចាសសង្គមស៊ីវិលយល់ថារបបក្រុងភ្នំពេញមិនគួរបង្ហាញវត្តមានកងកម្លាំងកាន់កំភ្លើងជ្រងច្រាងពេកនោះទេពីព្រោះវាអាចធ្វើឲ្យប្រជាពលរដ្ឋមានការភ័យព្រួយទៅវិញទេលោកវ៉ាន់សុមេតិការព័ត៌មាននេះ អគ្គស្នងការរងនគរបាលជាតិលោកទូចណរ៉តត្រូវបានសារព័ត៌មានក្នុងស្រុកស្រង់សម្ដីថាអាញាធរបានត្រៀមកម្លាំងទាំងចំហនិងសម្ងាត់ប្រមាណជាង10,000 3000នាក់ដើម្បីការពារសន្តិសុខសណ្ដាប់ធ្នាប់សម្រាប់ព្រះរាជពិធីបុណ្យអុំទូកបណ្ដែតប្រទីបអអំបុកនិងសំពះព្រះខែនៅថ្ងៃទី21ដល់ថ្ងៃទី23វិច្ឆិកាលោកទូចណរ៉តរៀបរាប់ថាកងកម្លាំងចំហជាកងកម្លាំងប្រចាំគោលដៅនិងចល័ត ហើយមានឯកសណ្ឋានជាកងកម្លាំងនិងអាវុធនៅជាប់នឹងខ្លួនចំណែកកងកម្លាំងសម្ងាត់វិញជាកងកម្លាំងផ្នែកព្រំប្រទានមានតួនាទីដើរប្រាប់ពលរដ្ឋឲ្យមានការប្រុងប្រយ័ត្ននិងដើរចាប់មុខសញ្ញាជនល្មើសក្នុងព្រះរាជពិធីបុណ្យអុំទូកនេះ យើងខ្ញុំមករៀបចំកម្លាំងទៀងចំហទៀងសម្ងាត់ដើម្បីការពារប្រជាពលរដ្ឋបាទកម្លាំងចំហយើងមានសមត្ថកិច្ចនៅតាមដងផ្លូវកម្លាំងដើរល្បាតកម្លាំងឈរប្រចាំការនៅកន្លែងតំបន់មួយមួយដើម្បីការពារសុវត្ថិភាពជូនប្រជាពលរដ្ឋហើយយើងក៏មានកម្លាំងសម្ងាត់ដើរត្រួតពិនិត្យមុខសញ្ញាដើរចែកបានព័ត៌មានជូនប្រជាពលរដ្ឋនៅរសៀលថ្ងៃទី15វិច្ឆិកាអាជ្ញាធរបានរៀបចំប្រណាំងទូកសាកល្បងនៅមុខសួនច្បារមុខវត្តនាឡោម ចំនួនទូកងដែលចូលរួមប្រណាំងនៅក្នុងព្រះរាជពិធីបុណ្យអុំទូកឆ្នាំនេះមានចំនួន 295 ទូកកីឡាករចំនួនទូកមានជិត 20,000 នាក់និងប្រទីបមានចំនួន 15 ប្រទីបរដ្ឋបាលរាជធានីភ្នំពេញបានជូនដំណឹងថានឹងត្រូវបិទចរាចរណ៍ទាំងស្រុងមិនឲ្យមធ្យោបាយធ្វើដំណើរឆ្លងកាត់តាមផ្លូវមួយចំនួនដូចជាផ្លូវលេខ 150 ផ្លូវព្រះស៊ីសុវត្ថិប៉ែកខាងជើងវត្តអណាឡោមផ្លូវលេខ 130 ផ្លូវខាងក្រោយព្រះបរមរាជវាំង កំណត់មហាវិថីព្រះនរោត្តមផ្លូវលេខ 294និងផ្លូវមួយចំនួនទៀតចាប់ពីម្ដុំមាត់ទន្លេក្បែរព្រះបរមរាជវាំងដល់តំបន់កោះពេជ្រប៉ុន្តែពលរដ្ឋថ្មើរជើងអាចធ្វើដំណើរកំសាន្តគ្រប់ទិសទីក្នុងព្រះរាជពិធីបុណ្យអុំទូកនេះរដ្ឋបាលរាជធានីភ្នំពេញក៏បានរៀបចំបង្គន់អនាម័យសាធារណៈចំនួនជិត 600 បង្គន់ដំឡើងនៅទីតាំងចំនួន 61 កន្លែងដើម្បីឲ្យពលរដ្ឋប្រើប្រាស់ក្នុងព្រះរាជពិធីបុណ្យអុំទូក ទាំង3យប់3ថ្ងៃដោយមិនចាំបាច់បង់ប្រាក់ចំណែកក្រសួងសុខាភិបាលបានជូនដំណឹងថាត្រៀមរថយន្ត សង្គ្រោះចំនួន62គ្រឿងនិងតង់សុខភាពចំនួន12កន្លែងតង់សុខភាពទាំងនេះនឹងផ្ដល់សេវាសុខភាព24ម៉ោងតង់សុខភាពនិងរថយន្តសង្គ្រោះបន្ទាន់នឹងត្រូវដាក់ពង្រាយនៅទូទាំងតំបន់ប្រារព្ធព្រះរាជពិធីបុណ្យអុំទូកនេះកាលពីរាត្រីថ្ងៃទី22ខែវិច្ឆិកាឆ្នាំ2010 គឺជាយប់ចុងក្រោយនៃព្រះរាជពិធីបុណ្យអុំទូកមានព្រឹត្តិការណ៍រថយន្តគ្នាស្លាប់នៅលើស្ពានពេជ្រយ៉ាងហោចណាស់មានមនុស្ស316នាក់បានស្លាប់និង316នាក់ទៀតរងរបួសរហូតមកដល់ពេលនេះក្រៅពីសំណងជាតឹកប្រាក់របបក្រុងភ្នំពេញមិនទាន់រកឃើញមុខអ្នកទទួលខុសត្រូវលើព្រឹត្តិការណ៍នេះនៅឡើយទេក្រោយមករបបក្រុងភ្នំពេញបានសម្រេចផ្អាកព្រះរាជពិធីបុណ្យអុំទូកបីឆ្នាំជាប់គ្នាគឺកាលពីឆ្នាំ2006គឺដោយសារមូលហេតុគ្រោះម
ងសៅទីបង្គត់ព្រះបាទនរោត្តមសីហនុនិងឆ្នាំ2013ស្របពេលគណៈបកសង្គ្រោះជាតិធ្វើបាតកម្មយ៉ាងខ្លាំងក្លានៅទីក្រុងភ្នំពេញមេដឹកនាំរបបក្រុងភ្នំពេញលោកហ៊ុនសែនកាលនោះប្រកាសថាដោយសារទឹករាក់ពេកអំទូកមិនកើតហើយចាប់ពីឆ្នាំ2014មករបបក្រុងភ្នំពេញបានអនុញ្ញាតឲ្យរៀបចំព្រះរាជពិធីនេះឡើងវិញប៉ុន្តែបានបង្កើនសកម្មភាពចល័តកងកម្លាំងនិងកាន់អាវុធច្រងច្រាងពេលពេញទីតាំងប្រារព្ធព្រះរាជពិធីបុណ្យអំទូកជាងកាលពីពេលមុននាយកប្រតិបត្តិអង្គការសម្ព័ន្ធគណនេយ្យភាពសង្គមកម្ពុជាលោកសនជ័យយល់ថានៅពេលដែលសមាជិកមានជំនាញពិតប្រាកដមិនគួរស្ពាយកំភ្លើងច្រងច្រាងច្រើនពេកទេអាចបង្កឲ្យពលរដ្ឋមានការភ័យព្រួយបើសមាជិកដែលមានជំនាញខ្ញុំគិតថាមិនចាំបាច់ទៅស្ពាយកំភ្លើងច្រងច្រាងអីក្នុងពិធីទេណាពួកគេប្រើរូបភាពជាជនស៊ីវិលពួកគេប្រើរូបភាពជាអ្នកដែលងាយគេថាផ្ដល់នៅភាពកក់ក្ដៅឬក៏ជួយដល់ក្រុមអ្នកដើរកំសាន្តណាព្រះរាជពិធីបុណ្យអុំទូកកាលពីឆ្នាំ2017
ចំនួនជាង10,000ពីរពាន់នាក់សង្គមស៊ីវិលរូបនេះយល់ថាដោយសារតែកម្ពុជាធ្លាប់មានបទពិសោធន៍ជន់គ្នាស្លាប់ដូចនេះរបបក្រុងភ្នំពេញគួររៀនសូត្រពីបទពិសោធន៍ទាំងនេះដើម្បីទប់ស្កាត់ឲ្យខានតែបានលោកសនជ័យបន្តថាក្រៅពីដាក់កម្លាំងដល់សន្ធឹកសន្ធាប់នេះរបបនេះគួរមានយន្តការបញ្ជាពលរដ្ឋចេញពីកន្លែងកកស្ទះណែនចង្អៀតនិងគួរបង្កើនការប្រុងប្រយ័ត្នលើលក្ខណៈបច្ចេកទេស ដោយជាការបាញ់កំជ្រួចជាដើមខ្ញុំបាទវ៉ែនសុមេតអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោនចាលោកអ្នកស្ដាប់ជាទីមេត្រីដំណឹងដាច់ដលៃក្រសួងកសិកម្មរុក្ខាប្រមាញ់និងនេសាទជំរុញអាជ្ញាធរខេត្តនៅភូមិសាស្ត្រជាប់សមុទ្រទាំង4ទប់ស្កាត់ឲ្យមានប្រសិទ្ធភាពទៅលើបទល្មើសចាក់ដីលុបនិងកាប់រៀនដីព្រៃកោងកាងដែលបានកាត់ឡើងជាបន្តបន្ទាប់ មន្ត្រីអង្គការសង្គមស៊ីវិលនិងសកម្មជនបរិស្ថានស្នើឲ្យអាជ្ញាធរពាក់ព័ន្ធអនុវត្តច្បាប់ឲ្យបានតឹងរ៉ឹងចំពោះសកម្មភាពខុសច្បាប់ទាំងនេះហើយថាបើពុំដូច្នោះទេដីព្រៃកោងកាងតាមមាត់សមុទ្រនឹងក្លាយជាកម្មសិទ្ធិរបស់ឯកជនចាប់ពីរដ្ឋាភិបាលវ៉ាស៊ីនតោនលោកសំចន្ទរថារីកាពុស្ដាអំពីបញ្ហានេះរដ្ឋមន្ត្រីក្រសួងកសិកម្មលោកវិញសុខុនស្នើឲ្យអភិបាលខេត្តកោះកុងខេត្តព្រះសីហនុកំពតនិងខេត្តកែប យកចិត្តទុកដាក់គ្រប់គ្រងថែរក្សានៃការពីប្រៃកងកាងដែលស្ថិតក្នុងដែនសមរភូមិខ្លួនក្នុងនាមជាអាជ្ញាធរគ្រប់គ្រងដីរដ្ឋបន្ទាប់ពីក្រសួងរកឃើញថាមានការកាប់រៀននិងចាក់ដីលុបព្រៃកងកាងបានកាត់ឡើងឥតឈប់ឈរនៅតាមខេត្តចំមត់សមុទ្រទាំង4នេះលោកវិញសខុនបញ្ជាក់នៅក្នុងនិកមិច្បាប់នៅថ្ងៃទី9ខែវិច្ឆិកាថានៅក្នុងភូមិសាស្ត្រខេត្តកែបកំពតប្រសែនុនិងខេត្តកោះកុងមានការឈូឆាយការកាប់ទន្ទ្រានការចាក់ដ
ដែលមានការជីងបានកម្មសិទ្ធិកាន់កាប់ព្រៃកងកាងក្នុងដែនសហគមន៍នេសាទជាច្រើនកន្លែងរដ្ឋមន្ត្រីរូបនេះស្នើពីបាក់ខេត្តតំបន់ជួយទប់ស្កាត់សកម្មភាពខុសច្បាប់ទាំងនេះឲ្យបានដើម្បីថែរក្សានិងការពារព្រៃកងកាងឲ្យនៅស្ថិតស្ថេរព្រោះព្រៃប្រភេទនេះមានសារៈសំខាន់ខ្លាំងណាស់ក្នុងវិស័យជលផលទោះបីជាយ៉ាងណា អង្គការសង្គមស៊ីវិលនៅសកម្មជនបរិស្ថានមិនបានសាទរចំពោះលិខិតរបស់ក្រសួងកសិកម្មនេះឡើយដោយសារតែពួកគេមើលឃើញថាក្រសួងនៅខ្វះការអនុវត្តជាក់ស្ដែងជាពិសេសនៅពេលដែលដឹងថាមានបទល្មើសហើយក្រសួងបែរជាមិនចាត់វិធានការតាមផ្លូវច្បាប់លើក្រុមជលមឺតនោះសកម្មជនបរិស្ថានអ្នកនាងលឹមគឹមសូក៏សម្គាល់ថាករណីរុករានដែលចាត់ដីលុបព្រៃកងកាងនេះកើតមានឡើងជាយូរមកហើយហើយអាជ្ញាធរជំនាញហាក់ដូចជាមិនបានអើពើឬចាត់វិធានការទប់ស្កាត់ អមមានប្រសិទ្ធភាពនោះទេដោយសារតែបញ្ហាអំពើពុករលួយជាប្រព័ន្ធអ្នកនាងហាក់គ្មានជំនឿទេថាការអន្តរាគមន៍របស់ក្រសួងកសិកម្មនេះនឹងអាចការពារព្រៃកោងកាងបាននោះទេដោយសារតែកន្លងទៅដីព្រៃកោងកាងជាច្រើនកន្លែងត្រូវបានគេចាក់លុបនិងទន្ទ្រានយកជាកម្មសិទ្ធិប៉ុន្តែក្រុមជលមឺសបែរជាត្រូវរឹតខ្លួនពីសំណាញ់ច្បាប់ទៅវិញឧទាហរណ៍ជាក់ស្ដែងដែលសកម្មជនបដ្ឋារូបនេះមើលឃើញនោះគឺការចាក់លុបព្រៃកោងកាងអស់ជាច្រើនហិតា
nơi chung phố múc cho bạp lòi. Cả lâu mà tôi miễn cả chạy lục phải con càng nơi thằng đồ bọn ạp thầy đẹp em cả sao nắng. Cứ đồng hồn chạy đầy lục trở lời ạp thầy con càng nắng. Hay mình phải mà chạy đầy lục ấy cứ nơi phải để con bông xa chọc sạch nắng. Vì thời khôi thầy con càng nắng kẹt bằng tay. Dương khơi anh tha ọt miễn chạy bạp nà ăn ở vốt ọt miễn chạy bạp nà chạp cột. Dù mà bà đơn tí tổ đi khí nế cứ miễn ta chạp dù chôn để con cà phía thầy con càng nắng. Dù ta đã tổ hình. Nhưng chẳng xảy nhập nhóm lịch khất quật miền đặc trang sna sống chẳng ca bẩm phai nhắc về nơi ta bẩm phai cả đại thế tôi ta quật phơi hưởng muối ở miền biển sệt đẹp ảnh nắng ban vi chi ca phẩm miền đó nè khỏi tiệt đó nè các bị đâm chân nam bị phan đập bầm bay cái lòng tên này đây prey cang cang chở lọp bị bay từ pram hita sân khung đại chấm đầu sập prey pim cơ sao khát cọc cống tới ban ông nhà mình nè chmu chi liền hóng bông sa chạm bẩm bình anh nhà thô đồ bọc đồ hồn sán ba sân bay đồ hồn đầy tận nô dù mình đã chi trong sầm bar bò rọt vĩnh ក្រោយផ្ទុះការរិគុណពីក្រុមប្រជាប្រដ្ឋសកម្មជនបរិស្ថាននិងអង្គការសង្គមស៊ីវិលទោះជាយ៉ាងណាក្រៅពីចំណាត់ការដកហូតយកដីនេះអាជ្ញាធរមិនបានណោមខ្លួនអង្គការរំនេះឲ្យទទួលខុសត្រូវតាមផ្លូវច្បាប់ឲ្យសមទៅនឹងទង្វើល្មើសច្បាប់នោះទេមុនត្រីរបស់លោកហ៊ុនសែនបានថ្លែងថាការអនុវត្តច្បាប់មិនមែនមានន័យថាលូត្រាតែចាប់មនុស្សដាក់គុកទេតែក៏មានវិធីអប់រំណែនាំនិងធ្វើគិសន្យាបញ្ឈប់ដែរហើយដោយសារការចាក់លុបព្រៃកងកាងក្
มันตอนมังกรพอลปะปอลเอาไว้ทุนโคนเอาไว้โดยชนะนำมือเมียนการบรรจุสมนำเรื่องนี้เติร์ตลากาเต้มันเตรียมการมีที่บริษัทเทียมนักสะกุมรุธานในสมาคมอาดฮอกลงไปบนหน้าจีจะทำเปอร์ปุโรยจีประพอนคือจีมูลเฮดได้ฝึกในเปรย์กองกลางในตานอบอลมัสมดเนื้อแต่ตัวรองกากระเปลี่ยนหนึ่งโฮมปอดยกฝึกจีกรรมสุดลูกไทยท้าจุลเมืองพิจารณ์คือจีบกุลมินลุยมินอำนาจให้ไปคลา คือจิมันเตรียญโทได้ตัวเขาเตยเนื้อดบอลนูให้กเมียนการในคาเทียตเก็บบ้านปลารูปเพียบจิปรอดสมัยแต่กับเรียนรวยหายกับติงได้ดูบนโต๊ะปีปรอดวิ่งลูกสังกัดคนไทยหรือคาร์บอกระทรวงการศึกษาสนาตาเป็นบาคัดจุยแก้ปีเปรย์กลางแข่งคณะกระทรวงบ้านดาวปีบาลเมืองนี้รู้จะหายดูคือจิการเก่งเว้มันตัวเขาเตยจุ่มปูตุนตีระบบคลุน ในปีใดบอลลัมเมอร์การลางยานาภาพไตนั้นกระทรวงบัญชาการเกี่ยวกับเรื่องการจัดเตรียมการบ้างจังเวียนเชลิกขัดมวยดอกลวดไปพูดพอดีการถูกเขาไตจำได้เวียนมันอาจติดพอดีไปการตัวเขาไตเรื่อยไปตัวในขนมซูมวยสัตว์เมียนมันไตระบบบาอยู่ทั่วต่างประเทศเราต่อหนักครับจังกระทรวงแต่สายเกี่ยวมือมันไตระบบล้วนเนาะแต่ตัวเขาไตขนมดับบอลต่างๆแต่เครื่องมันก่อที่บาดฉับน้ำตาลฉับหมอดอ่อนมันเตรียมสถิมรุ่มนี้ จุมรอยอายกระทรวงการศึกษาชิงมกดังจุลมือเติร์ตลากาดับมันไตรกฐาบกโรมนี้มีฐานะหรือตุนตีเอาไว้เนื้อลายโปรกากาเปลี่ยนในจัดได้ลงไปกองกลางนี้คือเชียบบอลเมอร์กรดได้มิ้นใจในครองฉบับโลกสนาตะกระทรวงดับปีนี้หรือดับตุกตอนเติร์ลมันไตรระบบคลุนประสันบารอเคนธาปูเก้มิ้นจอบเปียปอนนำเปิลมือฉบับเมนู ฉบับใจใช่ก่อนตั้งให้มันปรังมันไตรกระทรวงรัฐมนตรีช่วงกระตือตัวโตนะแล้วลูกดังดังหลอดจริงๆครับเดียดยังขนมเนียมโลกเจเนอริชกาซาเทียนนะลูกไตรกระตุรุปราตบานตามนำใบเพื่อยังน่าไอชิปามิมสตีฟยังเป็นเดลิคันเชิญนะมันต้องแบบมวยนั่งเนี่ยเป็นเลยครับทมยังเกิดกันแต่มันไตรขณะแค่จะปอนนั่งลูกบาดมืออัลสตาร์บัตเทอร์ตามผมยังไงไว้ได้สำคัญของพอดึงคือการบอดฉบับต่อมาเมียนการเรืองไปเชียร์พอร์ตหรือก่อนเนี่ยเมียนมาอาซีสไรมันตอนตัวบางการชอยตอบ
ការកាប់ឆ្ការកោះរៀនឈូឆាយឬហុំពອດការកាប់ព្រៃលិចទឹកនិងព្រៃកងកាងត្រូវបានហាមឃាត់ដោយច្បាប់ជលផលជនប្រព្រឹត្តអំពើល្មើសច្បាប់ទាំងនេះត្រូវផ្តន្ទាទោសដាក់ពន្ធនាគារពី3ទៅ5ឆ្នាំនិងត្រូវរឹបអូវត្ថុតាមទាំងអស់ដាក់ជាសម្បត្តិបរិសុទ្ធចំណែកឯមន្ត្រីមានសមត្ថកិច្ចដែលអនុញ្ញាតឲ្យមានបលល្មើសទនីកាត់ឡើងឬមានជាប់ពាក់ព័ន្ធនឹងបលល្មើសប្រភេទនេះពួកគេក៏ត្រូវមានទោសទណ្ឌដូចគ្នា
ដែលមានការចាប់ខ្លួនជាប្រចាំដោយសារតែការប្រសិនមិនមានបលល្មើសកាប់រៀនដីឬហុំពាត់ប្រៃកងការធ្វើជាកម្មសិទ្ធិដើម្បីទាមទារអាជ្ញាធរមានសមត្ថកិច្ចទទួលខុសត្រូវចំពោះទូនាទីរបស់ខ្លួននិងដើម្បីឲ្យជលមើសត្រូវបានផ្ដន់ទោសទៅតាមផ្លូវច្បាប់ខ្ញុំសនចាររថាអាស៊ីសេរីរាយការណ៍ពីរដ្ឋធានីវ៉ាស៊ីនតោនគណៈកម្មាធិការប្រយុទ្ធប្រឆាំងផលិតផលក្លែងក្លាយត្រៀមធ្វើសនសុទ្ធ គណៈកម្មាធិការប្រយុទ្ធប្រឆាំងផលិតផលក្លែងក្លាយត្រៀមធ្វើសារព័ត៌មានស្តីពីលទ្ធផលបង្ក្រាបអសត់ឬថ្នាំពេទ្យខុសច្បាប់និងអន់គុណភាពប្រមាណជាសារសត្វតោននៅថ្ងៃទី20ខែវិច្ឆិកានេះនៅទីស្តីការក្រសួងមហាផ្ទៃសេចក្តីប្រកាសព័ត៌មានរបស់គណៈកម្មាធិការប្រយុទ្ធប្រឆាំងផលិតផលក្លែងក្លាយបានដឹងថាអាជ្ញាធរជំនាញកាលពីថ្ងៃទី13ខែវិច្ឆិកាបានប្រតិបត្តិការបង្ក្រាបនិងដកហូតជាបណ្ដោះ នៅផលិតផលឱសថខុសច្បាប់ទាំងអន់គុណភាពចំនួន7,600កេសដែលមានទម្ងន់ប្រហែលជា40តោនអ្នកជំនាញវិស័យសុខាភិបាលលោកវិជ្ជបណ្ឌិតលីជេងហុយធ្លាប់មានប្រសាសន៍ថាប្រសិនបើអ្នកជំងឺប្រើប្រាស់ឱសថខ្លែងៗនេះគឺមានន័យស្មើនឹងមិនព្យាបាលហើយខាតបង់ប្រាក់កាសនិងប៉ះពាល់ដល់សុខភាពឬអាចឈានដល់ការបាត់បង់អាយុជីវិតថែមទៀតផងចាលោកក៏បានស្នើឲ្យក្រសួង សុខាភិបាលនិងភាគីពាក់ព័ន្ធគួរតែពង្រឹងការអនុវត្តច្បាប់ដើម្បីបង្ក្រាបឲ្យមានលក្ខណៈគ្រប់គ្រាន់និងមានប្រសិទ្ធភាពជាងបច្ចុប្បន្ននេះដោយសារតែឱសថខ្លែងក្លាយនិងអន់គុណភាពកំពុងចោទជាបញ្ហាយ៉ាងស្មុគស្មាញនិងកំពុងតែរីករាលដាលបង្កការគំរាមកំហែងយ៉ាងធ្ងន់ធ្ងរដល់សុខុមាលភាពរបស់ប្រជាពលរដ្ឋខ្មែរ ចารย์ลงนั่นเองที่ติมิตรีรัฐาปิบาลญี่ปุ่นนักบรรทัดประดับทับกาจำนวนเจ็ดมูลเลียนดอลลาร์อเมริกาและมัชชะมันโดสกามาเพียบกำจัดมินกัมพูชีหากัตตาซีมะสำหรับชั้นปีป้อนดับประมวลทางหมกกษัตริย์พนมเป็นโป๊ดอกทรองประสาหรือบอลโลกอาเกนิยุซีมะคือลูกเฮงรัตนากาลปิดไก่จิตดับประมวลไทยปิจิกาบ้านอดังทา
ថាវកាជាតិចិត្ត4លានដុល្លារនេះគឺនឹងត្រូវបែងចែកសម្រាប់ការអភិវឌ្ឍគម្រោងចំនួន2ដោយថាវកាជាង3លាន500,000ដុល្លារសម្រាប់គាំទ្រកិច្ចប្រតិបត្តិការបោះសម្អាតមីននិងថាវកាជាង30ម៉ឺនដុល្លារផ្សេងទៀតសម្រាប់ការអភិវឌ្ឍរបស់អង្គការសីម៉ាក់នៅខេត្តបាត់ដំបងក្រោមគម្រោងសម្មាហរណកម្មបោះសម្អាតមីននិងសង្គ្រោះជនពិការដសាមីន លោកហេងរតនាថ្លែងថាជប៉ុនគឺជាប្រទេសទីមួយដែលបានផ្តល់ជំនួយដល់សកម្មភាពបោះសម្អាតមីននៅកម្ពុជាច្រើនជាងគេក្នុងចំណោមប្រទេសមួយចំនួនទៀតរួមទាំងសហរដ្ឋអាមេរិកផងដែរបច្ចុប្បន្នមជ្ឈមណ្ឌលសកម្មភាពកម្ចាត់មីនកម្ពុជាមានមន្ត្រីជំនាញប្រតិបត្តិការដល់មីនជាង450នាក់និងមានគ្រឿងចក្រកម្ទេចមីនចំនួន11គ្រឿងដែលអាចរំដោះផ្ទៃដីមីនបានជាង2000ហិកតាក្នុងមួយឆ្នាំ លោកក៏បានបន្តថាចាប់ពីឆ្នាំ1690មកបុគ្គលិកស៊ីម៉ាក់បានកំទេចក្របមីននិងយុទ្ធភ័ណ្ឌមិនទាន់ផ្ទុះចំនួនជាង3លានគ្រាប់គឺប្រមាណជា70%នៃក្របមីនដែលបានបន្សល់ទុកនិង51%នៃចំនួនផ្ទៃដីសរុបដែលមានក្របមីននៅកម្ពុជា របាយការណ៍របស់ស៊ីម៉ាក់ក៏បានបង្ហាញថាចាប់តាំងពីឆ្នាំ1969រហូតដល់ខែវិច្ឆិកាឆ្នាំ2018នេះកម្ពុជាមានជនរងគ្រោះដសារមីនសរុប76,000នាក់ក្នុងនោះគឺ72,000នាក់បានស្លាប់ហើយអ្នករបួសដែលធ្លាក់ខ្លួនពិការគឺមានជាង40,000នាក់ លោកនាងកញ្ញាទៅបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអាស៊ីសេរីដែលរៀបចំជូនដោយនាងខ្ញុំម៉ៃសុធានីសូមលោកនាងកញ្ញារងចាំស្ដាប់សកម្មភាពផ្សេងៗនៅក្នុងការផ្សាយរបស់យើងនាពេលបន្តិចទៀត លោកនាងស្ដាប់ជាទីមេត្រីនៅក្នុងការផ្សាយជាបន្តទៅទៀតនេះយើងខ្ញុំមានសកម្មភាពស្ដីអំពី ពលរដ្ឋនិងអ្នកជំនាញផ្នែកចប៉ីសោកស្ដាយចំពោះមរណភាពរបស់លោកប្រតិចារភិរមវោហាប្រជួនជនជាតិដើមភាគតិចទំពួនភ័យព្រួយពីសវត្ថិភាពក្រោយពីមេភូមិកែងសាន់បានប្រើអំណាចជាអាជ្ញាធរប្តឹងរូបលោកទៅតុលាការហើយនៅចុងកម្មវិធីលោកនាងនឹងបានស្ដាប់ព័ត៌មានបញ្ចប់សូមអញ្ជើញលោកនាងស្ដាប់ការផ្សាយរបស់យើងខ្ញុំដែលមានជាបន្តទៅទៀតដូចតទៅ នៃរេការពុស្ដាបាទលោកនៅនឹងជាទីមេត្រីពលរដ្ឋនិងអ្នកជំនាញផ្នែកចប៉ីយល់ថាមរណភាពរបស់ប្រតិចារភិរមវោហាប្រាជ្ញួនគឺជាការបាត់បង់មរតកវប្បធម៌ផ្នែកចប៉ីដងវែងដ៏គួរឲ្យសោកស្ដាយបំផុតចំណែកអ្នកនាំពាក្យក្រសួងវប្បធម៌អះអាងថាក្រសួងនឹងខិតខំប្រមែប្រមូល ស្នាដៃនានារបស់ព្រឹទ្ធាចារភិរមវោហាប្រាជ្ញួននិងអ្នកចប៉ីជើងចាស់ល្បីឈ្មោះផ្សេងទៀតចងក្រងទុកធ្វើជាឯកសារបាទពីរដ្ឋធានីវ៉ាស៊ីនតោនលោកសេចបណ្ឌិតរាយការណ៍ព័ត៌មាននេះព្រឹទ្ធាចារចប៉ីដងវែងភិរមវោហាប្រាជ្ញួនទទួលមរណភាពក្នុងជន្មាយុ82ឆ្នាំកាលពីថ្ងៃទី17ខែវិច្ឆិកាក៏ប៉ុន្តែលោកបានបន្សល់ទុកនូវកេរ្តិ៍ឈ្មោះល្បីសុសសាយដែលមហាជនទូទៅ ຈັດຕົກໂລກຈະທົນເທມະນຸດດໍກໍາລໍມະເນະດາລບານແລະບ້ອງກໍາລັງກາຍຈິດປັດຍານຶງສະໝາລະດີຕື້ອໍຫມູ່ຊີວິດດໍາໃບແລະສາດົນຕີບໍລານຄ້າຍຫມູ່ນີ້ ລູກປະທິຈາພິລົມວະຫາປາຊຸນແນະຈຸມເນງຈະໄປດອງແວງ បានរៀនចាប៉ីដងវែងតាំងពីកុមារភាពមកម្លេះដោយមានឪពុកមានម្នាក់ដែលជាអ្នកចាប៉ីល្បីឈ្មោះនិងមានរហស្សនាមថាសង្គមប្រាំបីដែលជាអ្នកបង្ហាត់បង្រៀនហើយលោកទទួលបានការបង្ហាត់បង្រៀនខាងភាសាបាលីចម្រៀងកំណាព្យនិងរឿងនិទានអក្សរសិល្ប៍ផ្សេងៗពីព្រះសង្ឃ អ្នកចម្រៀងចប៉ីដងវែងវ័យក្មេងម្នាក់លោកនូសំណាងរំលឹកថាលោកធ្លាប់បានច្រៀងចប៉ីឆ្លើយឆ្លងជាមួយលោកព្រឹទ្ធាចារ្យប្រាជ្ញួនម្ដងម្កាលកាលពីលោកប្រាជ្ញួននៅមានជីវិតលោកថែមទាំងរៀបរាប់ទៀតថាបើនិយាយអំពីទេពកោសលរបស់ព្រឹទ្ធាចារ្យរូបនេះ
ลูกสตือแต่ปรือจังขนองปรูลูกประชวนเจียนเนี่ยเชียงจะไปดองเวงมาเนี่ยได้เมียนจมเนี่ยจมเนียงอย่างสมบูรณ์แบบปูปึงแต่ดาวกาอบรม บางยังยิ่งตั้งลูกตาตามที่สมัยตั้งตาสมัยสังคมเรียนยมมาตอนปีปัจจุบันนี้คือลูกตามันแหละมองเป็นมาชีวิตระบบก่อนจมวันนั้นสำหรับปัจจุบันทว่าจะไปลองเวรระบบยืมการเชียงกับน้ำกับโลกระบบก่อนนู้คือปูปึงกับน้อยอันใดเอาพร้อมตัวไปเชียงก่อนกับพลายในอย่างไม่ก็น้อยมันตั้งกับพลายมาก่อนนู้คือทำไมเอาพร้อมให้นั่งแนจะไปดองเวรจำนวนกลายรูปนี้อ่างทาลูกนั่งบรรทออกการนี้ดาวยกเจ็ดตกดะดำใบโจรวมไทยรสาอัตตาสัญญาณวัปปะทอขมายมุนีปูรอดมาเนี่ยลูกยืมพิรุมในยัยทาเตปกสอระบบปฏิจาราชุนคือบรรเงยบรรดบานเตหอยกาบมัดมองลูกคือจีเรืองกูอัศสดายจิตติบมพดปูรอดรูปนี้ปรับทาลูกบานสกอลสนาใบจะไปลูกปราชุนตามระยะการเชียงเรียบรอบอมปีฉบับสรี ให้ลูกโยธานิจิกาอบรมมวยดอลอ้อลูกบรรทออ่าระบบกรงปรุงเป็นกัวกอสร้างรูปสำนักลูกปฏิจาราชุนนำไปตุกอากูลขมายจำนวนกลายบานเคืองหนึ่งจองจำหมกมอดบกโกดานเมียนสนาใดจมปูประเทศจีด ประรบในพิธีบนดับใบอ้อยสะซ้อมนังเก็ตดูระบบกวาดแต่ก็มันแหลกบังแต่เอาไว้ไว้แต่ก่อนมีนั่นจะปุ๊บประเทศจีนเราตอนทำจังกรเอ็ดระบบกวาดให้ช่องเอาเมียนกาหรือก็บอกเปียกเมตไตหรือก็จะซ่องเยรูซาเล็มดับใบอ้อยทำไมจำนวนกลายมันจองจำนั่งรำลึกอภิปีระพิบนั่งการท่ามันไอ้มันคิดบ้านเลยเอาไว้แต่ก่อนบ้านเราปุ๊บประเทศจีนแต่ก็ปูรอดมาเนี่ยติดลูกเรียหุกมา ก็จองเคยระบอบโลหิตแสนยกเจ็ดตุกดะบนไทม์ติดเลยเนี่ยศิลปะจะไปดองเวงนั่งเนี่ยศิลปะโบราณขมาเซนติดนำใบอัดปุกวัดเมียนตีปสากางี้หรือเจนสำนายบานจานหยกหยบโดยเนี่ยศิลปะสมัยจมเนื้อได้กลายปีนี้ลูกเตรียมตีเอาวิสัยไอกระจุนหรือสถานีวิจุตรวจตัวเนี่ยเตยพอออกก้าเอาเนี่ยศิลปะจะไปพองปีปลัวปัจจุบันลูกสังเกตเคยทาสถานีวิจุนั่งตรวจตัวเดียนี้ เพจร้านพอดอลอาจจะเพียบเอาแต่คางการสมัยศิลปะสมัยการสมัยนั่นคือยงจังสนมปอยสถานีกรุ๊ปสถานีตรวจตัวกระโดดจุดชั่วจีบสตาร์คือมหาชนปฏิบัติเชียร์เนี่ยสลังก้อนตัววิสัยศิลปะนั่งก็มาอย่างกึศมาแต่วิสัยจะไปคือกรุ๊ปวิสัยในศิลปะนั่งลูกปฏิจาราชุนการในขนมครัวซาการสิกอไกรกรอในขนมชนะมวยปอนปรามบุญร้อยสามสิบประมวย ในขนมภูมิจะแปลงเกาะคุมควาลสกแตรงแคตตะแก้วดอซาจุ่มมือกันเจอบานทัวอลูกปิกาพเนจแตงกูตังปีอายุปรามชนะมกมาเลยลูกมันบานบ่งเรียนจุ่มเรียนจะไปนี่แต่ดอโกนแตงปรามในอารบอลูกตีลูกพระพิจารณาเพรมวหาประชุนทรมานในเยกาไปลูกเนื้อเมียนจิวต์ในลาวทาจิวต์เนี่ยจะไปปิบาหนึ่งโรคทวิกาจึงจำจิวต์ หอยมายางโกงโกระบอลลูกหักมันซื้อเมียนจุ่มโนจิตนั่งจะไปหนุตีในขนมกาประลองประเจนจะไปมวยได้เรียบจอมดอยบรรจุจิตกาปิชนะมวยปอนประบุเรหกสปีโลกปลาชุนบานตะตัวจำนัทนะเล็กมวยกาปิชนะปีปอนดาวปรมปีปฏิจาปลาชุนรวมแตงปฏิจากงไหนแต่บานระบอบกรงเพลิงปิงบอมแปะเมดายเกตยุทนะเปรียริจินาจากกัมพูชีทนะมหาสไรบอด กระทรวงวัฒนธรรมนำวิจิตรศิลปะจัดตุกลูกปฏิจาราชุนนังปฏิจากงไหนเชื่อสมบัติไปติดกับพรมนุษยชิตระบบกัมพูชีนังองค์การยูเนสโกโดยสาเตปกสอขนงการปราประเปิดนังเกชมูลใบละบานตามระยะจำเรียงจะไปดองเวงจิจารันตู้สวัสดิ์มหาวิกลายปีละใบชมูลในขนงปฏิลูกปฏิจาราชก็เมียนชมูลบอสสำเร็จในเลยชาออนตราเจ็ดพองได้ ได้ลูกตะบานเกี่ยงเชิงเอาเตอร์สมได้เนื้อปฏิบารังปฏิสังหบุรีนังอเมริกาดำจำเรียงจะไประบอลลูกพระติจาเพจร้านคือเรียบรอบอมปีฉบับสรีฉบับกรอมง่อยได้ปูปึงติดดาวกาอบรมนังกลมพลกอพลายคลาพองได้ ทนเอาไว้จองกาจือใจมือมุกอ่อยชิบะกุมจอลชิบับขมายกุมพลิกชิบับเปรียตามแต่ประเทศประเทียงสองข้าง
ជាងនេះទៅទៀតអ្នកចំនួនចាប់៣រូបនេះនិយមតែងបត់ថ្មីថ្មីច្រៀងភ្លាមភ្លាមក្នុងពេលកំពុងលេងចាប់៣ហើយទំនុកច្រៀងទាំងនោះផ្អែកទៅតាមស្ថានភាពជាក់ស្ដែងព្រមទាំងមានឃ្លោងឃ្លាចាប់ចុងជួនប្រដេញគ្នាល្អណាស់ រដ្ឋមន្ត្រីក្រសួងព័ត៌មានលោកខៀវវិញ្ញរិតបានសរសេរនៅលើទំព័រFacebookរបស់លោកថាអ្វីដែលជាលក្ខណៈពិសេសរបស់ស្ដេចចាប៉ីដងវែងប្រាឈួនគឺលោកមានការចងចាំខ្ពស់និងរហ័សរហួនហើយមានលការក្នុងខ្លួនរបស់លោកដើរល្អណាស់លោកបន្តថាក្រោយថ្ងៃ7មករាមួយពាន់ប្រាំមួយរយចិតសិបប្រាំបួនរាល់គូនយោបាយរបស់រណសិរ្សរបស់បកកុម្មុយនីសេចក្តីថ្លែងការណ៍នានារបស់ថ្នាក់ដឹកនាំ គឺគាត់អាចចាប់ចាប់ទៅលេងនិងច្រៀងដោយគ្មានបាត់ខ្លឹមសារឬចំណុចគោលធំៗសំខាន់សំខាន់មួយណាឡើយជាងនេះទៅទៀតបើប្រាប់គាត់ថាកម្មវិធីមានមួយម៉ោងគាត់លេងចប់ល្មមហើយមិនលឹះមិនខ្វះឡើយលោកខៀវកញ្ញរិតបានចាត់ទុកព្រឹត្តិការប្រជាជនថាជាអច្ឆរិយៈបុគ្គលម្នាក់អ្នកគ្រប់គ្រងវប្បធម៌ខ្មែរម្នាក់គឺលោកអាចារ្យធំយល់ថាត្បិតចាប់ទៅដងវែងបានចូលរួមថែរក្សាមរតកវប្បធម៌ជាតិក៏ពិតមែន ក៏ប៉ុន្តែលោកសង្កេតឃើញថាជីវភាពអ្នកចាប៉ីដងវែងគឺមានភាពក្រលំបាករហូតលោកនិយាយពាក្យមួយឃ្លាថាចង្វាក់បៃស្លុយប្រគំលុយឆាចាប៉ីតោកយ៉ាអត់ឆាសំដែងអ្នកគ្រប់គ្រងវប្បធម៌ខ្មែររូបនេះយល់ថាល្មមដល់ពេលរបបក្រុងព្រំពេញត្រូវរៀបចំដើម្បីឲ្យអ្នកចម្រៀងចាប៉ីដងវែងមានឱកាសអាចជើងនៅតាមកម្មវិធីនានានិងនៅតាមស្ថានីយទូរទស្សន៍ឲ្យបានទូលំទូលាយ មកមកមានអាណានិគមហៅទៅកន្លែងសុំការយុទ្ធទេគេហៅទៅតាលីបនខ្មៅឬគេហៅទៅតាលីអាកម្មវិធីដែលត្រូវបានលុយណាហើយបានក៏បានតិចដែរមានថាបើបានបានប្រភ័យមើលតាមដំណើរនេះឧស្សាហ៍ចឹងចុះប៉ុន្តែបើរបៀបអ្នកសិល្បៈមួយជ្រុងដែលគាត់មានតាមបទរបៀបញាក់សម្រាប់អារម្មណ៍ដែលយកពីគេនោះតម្លៃខ្លួនគាត់ 2000 ដុល្លារជាងអាហ្នឹងបើសុខសុខតែ 3000 ចំណែកអ្នកនាំពាក្យក្រសួងវប្បធម៌លោកថៃនរៈសាត់ស្យាបានឲ្យអាស៊ីស
ដែលមានស្នាដៃលោកថៃនរៈសាស្យាឲ្យដឹងទៀតថា ប្រជាពលរដ្ឋនិងមហាជនទូទៅឲ្យយកចិត្តទុកដាក់បន្ថែមទៀតលើអ្នកសិល្បៈចាប៉ីដងវែងដោយជួយលើកស្ទួយសិល្ពៈចាប៉ីដងវែងនេះឲ្យបានគង់វង្សខណៈអ្នកចាប៉ីដងវែងទាំងអ្នកមានស្នាដៃនិងអ្នកមិនសូវមានស្នាដៃតែងតែជួបបញ្ហាខ្វះខាតជីវភាពនិងខ្វះការគាំទ្របើប្រៀបធៀបទៅនឹងសិល្បៈសម័យទំនើប បើគេនឹងពាក្យស្រោកដែលបោះវិធរដាក់មកបាត់បន្ទោពន់រៀងជាវងរឿងណាព្រោះថាជាបបសរក្នុងគុំ 5 អ្នកទាំងអស់ហ្នឹងតាំងចិត្តឲ្យមែនទែនថែរក្សាប្រពៃណីព្រលឹងរបស់ជាតិយើងកុំឲ្យបាត់បង់វិញណាសូមជូនពរឲ្យជូនជ័យដល់បងប្អូនគ្រប់ភេទគ្រប់វ័យគ្រប់ណា
สนับแก่กันแฟนให้กูเมียนคอกตัวตรงนั้นเล่าโลกกายเล่าท้อย่อมเนียนกายดอกตาเพียงตามเปียกกดพระดำวิจาจุนเย่ยจุนตาย่อมสมกรุบเลี่ยย่อมเยเตยยมบาทเซกบดดดอาซีสไรปีรอดทินีวาชินตันบาทโลนในกิตีเมตรัยเงียมอกขาดรอตนาเกรียในวิงจนเจ็ดดามเพียเตยจมปวนมาเนะรวนในภูมิกายสันคมเสดาสรกลมพัดได้สกามคางเลือตรดางปีบอลละเมอเปรเชือตรบานดำนางอายกาแคร์รัตนเกรีก็หาโจบมพลื้นในทายตีมาภัยปรมใบเวจิกาขังมกขนองสมนมเรื่องกับรกเรียนใดเปรย์เทวจิกามเซตขนองดำบอนกาเปียทอมเฉียดเนภูมิธาเมภูมิไก่ซ้ำลูกยวงกุดได้ระบายคางโลกใดเปรย์ขอฉบับคือจีดามันดังขนองสมนมเรื่องนี้จนจีดามเพตไตจมปวนโลกคำนั่นภัยโปรยปีสวัสดิ์เพียบคลาคลาได้กลายปีเมภูมิไก่ซ้ำได้จบชมูจิเมคลาวคางโลกใดเปรย์ยาเพเรอชมวนบานปราบนาจัญญาท้อปดังรูปโลกเตยตลากาขนองบ่มน้องกาเปียพรประยอยตัวคลุนแต่อย่างนะลูกนังโจคลุนชายบ่มพลือกาเปิดปราบตลากานังสำนองเปาอ้อยตลากาจกปินเนตจัดเพียบเจสไดนในเกลียดได้แดนจมรอกสัตว์เปรย์ลมพัดได้เจียกันไล่จนเจียดามเพตเตจอาศัยพอลจิยูหมกหายตระบานตัวรองกากับตนเตรียนเปรย์ยกใดได้จวบเปียป้อนตนังเมภูมิไก่สันลูกยวงกูดมีภูมิกว่าเธอจะไปกับเรียมยืงนะอย่างฟอตเตอร์ยังดับตุลาการตัวพวกยังเรียมเธอกวาดอาจิตฟอตเตอร์ปราศรีอันนั้นนะมีโรงกวาดสิบกวาดรัวเลยอากาศผมพลายจุดเทียนผมมีเกียรติสมบัติบารอดนั่นนะตอนลองจังบ่านั่นไงกวาดอ่างตุลาการไปลูกคำนั้นวันไทม์ทากันลองเต๋อดำนาปวรอดบนเนี้ยบ้านประดังอัญญาโทมูลธานจำนวนประปีเนี้ยรวมแจงมีภูมิไก่สันปีบอดอานอกรูนอมไอการเมียนบอดละเมอเปรย์เชื้อขนมแดนสมัติกัจจบกขลุ่นก่อปันตายหมกตัวลงไปนี้เปียบันดังระบอลูกเจียงมือชนามหายปุ่มเคยเมียนตลาการเมียนจัดวิธีการตามฉบับในหลายตีบางอย่างทบดังปวรอดบิ้งคือตลาการอนาบอดในเตวิธีอย่างเลื่อนลูกทานี้ปุ่มแมนจีเลือกตีมวยตีได้เมย์ภูมิไก่สันบดังรูปลูกได้ซาเตลูกบานเลือดตรดางปีบอลละเมอเปรย์เชื้อเตอร์ประปอนสับสายนังวัชชัวซีสไรขนมบ่มนองกาเปียทนเทียนทอมเจ็ดได้เลยเซซาวแต่จูจงกล่าวนี้เสียบัตรบองจราจรดังที่กดมอกระโปรงใดที่เธอบัตรบองจราจรเฮยสำคัญกดครึ่งบ่ากดครึ่งยังไงจะตามกดกดจำรอไงกดเธอยังไม่จะตามเอาอีนะอันนั้นยังตามกดอันนั้นกดตัวเจ็ดจำสนุกนั่งบ่ายืงพระพุทธเจ้าปุโรหิตเกมันโปร่งเตยยืงลวดกรอบสมบัติบารอดยึดบ้านเต็มจำนวนยืงก็เป็นจำนวนโกนยืงไกลกราวยังมีอัดบ้านไปซ้อนนั่งสำหรับโกนเจ้าเป็นอันนักเราเนี่ยการปิดไงตีดับประมวลตกล้าดำนางอายกาแครรัตนกิริลูกรันโบรันดีบ้านก็หายจนเจดามเพื่อใจจมปวนมาเนี่ยชมุกคำนั้นเอาโจบมพลือในทายตีมาภายปรมใบวิจิกาขังมกนี่ขนองสมนมเรื่องกับรกเรียนใดเปรย์ทวีจิกามาเซ็ตขนองแดนจำรอกสัตว์เปรย์ลมผัดในการนี้มันบ้านบางฮันชมุกดามเจ้าโนตีแนะนอมเปี่ยดำนางอายกาแคร์รัตนกิริลูกหะฮ้อนปะได้แซดมันปราบบัดสมเพียดอลาซีสไรเตในทายตีดับประมวลวิจิกาได้ลูกปราบท้ากำปองจวบประจุมรีไอเมภูมิไก่สันลูกยวงกุดปะได้สายทาลูกมันบานประดังโปรตเตอร์ตลาการอุตีแต่ลูกอาหารทาโปรตนมูลทานมวยจำนวนประดังบรอชมุกคำนันเตอร์ตลากาเรื่องการเรียนได้ประหยัดเพื่อข้อฉบับตูจีอย่างนะลูกมันบานบรรเจาะลมอัดอัมเปียตะสัญญาณโปรตนามเนี่ยได้เจียดามันดังขนองสมนมเรื่องนิตีเองเธอไอ้ปะเกย์ประดังเองชายยังไม่เกย์โปรตเนี่ยประดังเฮมประดังดิมีภูมิมีนเทพดังหน้าโยอาคันนิดมีพระดังเกนรับรอยตองมันชื่อกระบาลจะชื่อกระบาลเราเกพระดังงานนิ่งมีมีนเป็นหน้าบางเกพระดังพอมนุษย์เราอ้อมลูกตรงใจเป็นพนาพระดังมนุษย์น้อยอาปันมาขนมกรอกคันเคี้ยวปลอดขนมภูมิได้เวลากราวจนเจดามเพตเตจมปวนมาเนี่ยเตี้ยลูกหานซานหัวจัดในเกเรได้ปลอดสกามกาปีเปรย์ชื่ออัญญาโทมันเลิกตัดจัดใบจีพระดังเตยตลากาวิ่งลูกอาอังคาลูกคำนั้นมันบานประพฤติกับเขาโดยการเจ้าประกันโนตีโดยตัววิ้ง
เมพูมไก่ซันหลงยวงกวดตะเวงเต้ได้จะเมคลางโลกใดปริกาเปียทนเทียนทอมจิตอัชมวนโลกทาเมพูมรูปนี้แต่งแต่เจ้าหาตะเลคาเลอเปียสนาสมการกับใดทลีอัชมวนเต็งโลกใดปริบำเปลี่ยนฉบับดำใบพอประโยชน์ตัวคล้วนนั่งกำปองโรคไล่ตำแหลกกำห้องเลอปวดดำใบกิจเจงปีสำนักฉบับ เป็นเกี่ยวกับเครื่องยนต์เตรียมย้อยก็มันเรียกการไอ้ทางสันติปะทางรัฐบาลประชาชนไม่จบจุดบ้านในนากับในนากับอันนี้ก็มันเป็นได้ก็อาจจะเอาลุยขอบสัตว์ไปบอกไปเมืองทางจะเหมือนคือเรื่องจุดหอบเป็นหมดก่อนเด็กก็มากรรมแต่มันตอมตอมก็มันอาจมีงานวัฒนาเกมันซีลุยเกมันเห็นตัวย่อได้และก็ต่อฟ้าดำไปรุ่ยคลุนบอกก่อนมันบอกกับตัดเปียกก่อนอันนู้นป้องอันนี้ป้องมันเตรียมสำรองสำรวจสมาคมอาดฮอกขาดรัตนกิริลูกเดินคันนี้ สำนองปอยดำนางอายการขัดนี่ซาเรลางเวงสำนองเรืองโปรรถในภูมิไก่สันประดังอัญญาทอมูลธานเจียงมุชนามกหายปีบอดอันอกรุอายการเมียนบัตรละเมอเปรย์เชอขนองดานสมัติกัจจบอกลุ่นแต่หมกโตเปรย์นี้คือเมียนจำนัดการโอเตก่อปนท้ายบ่ายอัญญาทอประดังโปรรถเวงตลาการเมียนจำนัดการอย่างเลื่อน ตลาดการคือกอดเมียนจำนาการในเต็มที่นั้นบานเลื่อนในขณะใดเรื่องเมื่อเคยทาบันดังระบบเชียร์บอลแต่เรื่องเมียนพอกตายเจียสไนเฮียเมียนกากับผมกลายเจียสไนเมียนกากับผมเชียนเจียสไนยี่ก็เตยจีอดเมียนตัวเคยเมียนดำเนินการในเต็มที่เราโฮตดอลมาชนะมันได้มันโฮมดอลเราเนื้อหายก็เฮาก็มันก็เฮาเฮาดำก่อเรื่องตกอาจจะก้าก็มันเคยหนักดำก่อบริษัทเชียร์บริยานี้มันเมียนดำเนินการเรื่องนั้นเต้จัง ในการดำก่อเรื่องเมาส์ดำใบอ้อยสหกุมกวาดเมียนรัฐพิพิธภัณฑ์การพัฒนาบรรทออีกมนตรีปงรังสัตย์อำนาจจากกุมในสมาคมอาทกลกไปบนน้าองเกตเคยทาตลาการแครรัตนกิรีเมียนเพียบยืดย้ายน้องกาสไวน์เรายืดทอจูนสหกุมไก่สันได้บานพัฒนาอัญญาทอมูลฐานนั่งมนตรีจำเนียงปรำปีเนี้ยการปีจงชนามปีปอนปรำปีหมกตัวลงเปลี่ยนนี้เมียนจำนัดการในหลายตีโลกทาขนมบันดังระบอสหกุม บ้านบัญเชียเปียจีวกรรมเชอตรงตรีทมดาชมวยบันกับรมลมเชอมูลทมทมเจงปีแดนจำรอกสัตว์ปรยลมพัดเตยลุในประเทศเวียดนามเมียนจบแปะป้อนจมวยนังเมพูมไก่ซันเมพูมสมดกร้อมนังเมคมเสดา เขาดีทางการเรียนพลังหายนี่ก็เบียนการจับเชื้อรอบสับลานรอบโรยลานเราต้องกินจับบานเดียดเจนปีเกี่ยวคมเสนาหนังให้แคลงสต็อปต้องกินตามฐานกลุ่มบริการปลามากคือในกระเป๋าออกนกโกบาคมเสนาแต่มรองมาให้สารานิยมมาดาวีเปียปลารูเพียบดักเกี่ยวโกยนเกี่ยนนะหน้าให้มาดักจีดุดทมทมแต่เจนไปมาสหกุมภูมิกายสันบันทามทานยาทอภูมิคุ้ม แต่งแต่จีเยี่ยมบังกอปัญหากลุ่มเรียมกลุ่มหายดาวโปรรถนะได้ชื่อชาเรื่องบัตรละเมอเปรย์เชอร์รีไอจนละเมอกับเชอร์นังตุนเตรียนเปรย์ยกในลูกคอฉบับมันเตอร์บ้านอัญญาทอเซอร์บังเกตนังอ่านวัดฉบับโนตีบัตุใบจิปโปรรถบานปอดดำนังเตยอัญญาทอจิจารันสากใดกันลองเตอร์เมย์ปอรรถบาคมเสดาลูกที่จันรัฐบานตุรสับมกโลกคำนันดาวิกลุ่มเรียมจับลูกดักกุ๊กบ้านลูกในใจมินเนี่ย ดอลดำนังเตยประปวนสับสายนังสหกุมอาดฮอกปิดบอดละเมอเปรเชอร์ในเตียดจากชีบันตาตะเตียดนี่เนียงเข้ามันสุดเทียนนี้สมจูนปอดละเมียนบรรจับ เนี่ยวิเพียนเลือกลางท้ากัมพูชีนั่งติดมันพอดปิกาปัดอันกรุปุ่น EBA ไล่บัตรสัญจรบอบหลุดคนแสนมันกลายไปเอริยาบัตรดักน้อมระบอบครุ่นอ่อยเงี่ยโมกรุปปเจียถัดไปนั่งสัตว์มนุษย์เว้นเตนูแต่ต้องปัญหานี้หลุดคนแสนทะเลในเยธากาดละและขั้นตอนกรรมนี้คือโมกปีกับหนักปะประช่างคือชีเนกิงโกสะกุมอันตรายอัดตอนกรรมเลือระบอบระบอบโลกก็ปนตายจ้องกลอยนี้ใบจิโลกเลือกแฮทพาล มอปิกัมพูชีเมียนกำนันสตักเตอร์เวนเนี่ยวิเพียนนโยบายเลือกลางทางหลุดคนแสนกับปุ่งตะไพคลาดตะเพียดไปอันตรายเชียดจิปิเซสหรัฐอเมริกได้เพื่ออารมณ์กู้รงเกิดดาวระบอบดักน้อมระบอบคลุ้นเติบบานเชียปัญญบบัมพลื้อเตอร์สหรัฐอเมริกกะในกาดละมูลฐานอยู่ที่ระบอบจันในกัมพูชี เนี่ยวิเพียบันทามเดียดทานนี้สมน้องจะเรื่องปัดหายบัญชีสหรัฐอเมริกประตักกรรมหมกเลือระบอบโลกหนแสน
จากกระทรวงเกษตรกรรมประมาณหนึ่งเดือนซาจมรุ่งอาญาทบแคดในภูมิศาสตร์จอบมดสมดังบุญตุบสกัดอมีนประสัตเพียบหรือบัดละเมอจะในลูกนังกับเรียนในไพรกองกลางในปานการล้างเชียบรรทบบรรทบ มันตรัยองค์การสังคมสิเวอร์นักการมาจนปฏิทันธนาอาญาทบแปะป้อนอนุวัตจับบับอับบานตังเริงจมพูสกรรมมาเพียบขอจับบับตังนี้โลนันยังในสดาปิติเมตรัยกาบสายระยะเปลี่ยนมวยม้าในวัชชุอสีสไรเจียพิสาขมายในเปลี่ยนนี้จับใต้ปนใน จ่าเยียงเข้มแต่ออกนี้สมจุนโปโลนันเนียงนังกรมกรุษาแต่งอ้อสมจุประกอบแต่นังสึกใดซอกสึกใดจำร้านเชียนรันเข้มบาดแวนสมเมตจ่าเยียงเข้มหมายสุดเทียนนี้พร้อมแต่งกรมกลางเอแต่งอ้อในวัชชุอสีสไรสมองก้นนังสมจุมเรียบเลียจ่าสมจุมเรียบเลีย